2탄입니다. 2탄입니다. 2탄. 가자, 탈출맨. 1탄을 못 보신 분들은 1탄 먼저 보시고 오시는 게 좋을 거예요. 딱 막 다 먹었고요. 펜트야! 맞다. 넌 날 모르겠지? 나는 선택의 주인 트리아야. 디오가 말했던 그 괴짜 트레이는구나. 많아서 바꿔. 그래, 선택의 수 맞으면 선택해. 뭐? 너의 기억을 돌려받고 싶다면 앞으로 나아가. 기억 없든 상관없다면 지금 여기 당장 나가. 트리아가 나가라는 말을 동시에 나는 고민했다. 나갔다 들어야 돼요. 잘못 들었다. 잠깐만요. 갔다 왔는데 왜 없어졌지? 잠깐만요. 갔다 왔고요. 리스폰을 할게요. 이제 저 처음부터 죽나요? 살려줘요, 여러분. 살려주세요. 그냥 빨리 죽죠. 집중 좀 할게요. 끝내볼게요. 뿅. 여기까지 왔고요. 조금만 더 갈게요. 와, 저 빙빙 돌던데 킥한 거 아닙니다. 여러분들이 안 걸리기 때문에 내가 또 올라가서 스폰을 할게요. 왔어? 왜 이리 더워? 뭐? 용화민이 다음은 저기야. 네가 얌예생일 부리든 나는 너의 의견을 존중한단 판데. 저번 스킬 갈게요. 어떻게 하지? 됐었고요. 아니네. 오, 판다. 너 왔구나.
여기가 오기까지 많은 고민이 있을 거야. 하지만 넌 끝까지 왔지. 이번에 마지막 상태 어둠이 없는 것을 찾아. 그리고 어둠이 아닌 것을 부셔. 트리안 찾아줬다. 예나도 디오도 들여도 왜 자기 할만만 하면 좋아. 어둡고 가자. 어둡지 않은 것? 더 어둡지 않은데. 여긴가? 아, 이제 추억의 숲인가? 저기일까? 저기 어차피 갔네. 집이네? 지금까지 어떤 집 중에서 제일 좋잖아. 오, 반은 좋은데 반은 나한테? 판다 왔구나. 넌 누구? 난 누구? 난 누구? 아 맞다. 나는 추억의 숲을 얘 누구야? 런티야 이거? 난 누구? 넌 누구? 맞다. 나의 추억의 숲이 태자라야. 여기까지 마지막 숲인 걸 알고 왔지? 응. 우리에겐 숲의 주인이라는 의미가 있어. 알고 있겠지만 너는 알고 있는 숲 중 내가 알고 있어. 기억을 잃는 숲, 의욕의 숲, 선택의 숲. 그리고 지금 네가 있는 숲, 추억의 숲 말고도 한 가지 숲이 있지. 그 다른 숲과 달리 주인의 자유가 없어. 땅의 사랑을 많이 받는 숲이었지. 바로 공부의 숲이지. 그럼 내가 가야 할 숲이 아직 남았던 거야? 그럼 쌤이 이쪽으로 와봐. 응. 이게 뭔지 알아? 아니 전혀. 역시 아무도 설명을 안 해줬구나. 이거는 이돌이라는 돌이야. 이름이 특이하지? 많이 읽었겠지만 이 돌은 숲을 보호를 해. 나는 빨강, 디오는 파랑, 테리아는 초록, 나는 태사랑 노랑. 그리고 마지막 숲에는 하늘이 있어. 너가 가진 이 돌을 숲에다 맞추는 거야. 그럼 너는 기억이 되찾을지 행운을 빌어 판대. 그럼 어떡하라는 거지? 여기가 또 어떤 숲이지? 빠져버렸다 또. 드디어 왔구나 판다. 누구? 나야 네 친구 땅. 아직 기억이 돌아오지 않았어?
기억을 안 해서 그래. 너는 나와 가장 친구였지. 그렇구나. 얼른 기억을 찾았으면 좋겠다. 그래? 이제 그대로 가면 이곳에 온 길 반대로. 멈춰! 얘들아. 또 방해하려면 가만두지 않겠다. 맞아. 판다는 우리 친구라고. 너? 네. 조금 많이 늦었지? 우리는 숲에 제한돼서 여기까지 지우는 데 힘들어. 너네 말로 내일을 방해하지 마. 내 시선에서 빛내어난 주제를 알아야지. 네 시선 받으면 거북할 듯. 아무리 팬다가 너의 관심을 받는다 하더라도 우리 형제일걸? 형제라니. 속여서 미안해. 지금이라도 말하지. 우린 다 같은 형제야. 다 같은 공동체. 우리 자체가 이 모든 투피한 거야. 원래부터 너에겐 기억 따윈 없었어. 기억 없이 태어났던 게 맞겠지. 응? 팬다, 네가 이 반복의 숲의 주인이야. 반복의 숲? 우린 너의 선택을 존중한단다, 판다. 우리는 낮에 맞춘다면 너의 기억이 또 있게 돼. 땅을 선택하고 주기를 맞추지 않는다. 이 숲이 없어지지. 음. 팬더, 날 선택할 거지? 영원히 같이 있자. 나는 숲을 선택하겠어. 너는 다시 기억을 준다는데도 이 숲들은 지킬 수 있다면이야. 후회하게 될 거야. 미안해, 이럴 수밖에 없었어. 우리 용서하지 마. 괜찮아, 내가 선택하는 걸. 순대를 끼우세요. 다 채우면 부시거나. 먼저 빨간색이 나오고 그다음에 이게 나오고 그다음에 이게 나오고 여기선 진짜 해야겠다 이거. 내가 왜 후회하게 될 거야. 후회는 너가 하지 않을까? 네가. 그냥 몰라. 여기에서 클로징하자. 여러분, 오늘은 숲이라는 걸 했습니다. 그러면 제가 지금 시간이 없기 때문에 빠이. 죄송해요. 그러면 다음에 보자.